గుడ్ మార్నింగ్ సార్. గుడ్ మార్నింగ్. అయితే మా ఊళ్ళో దీంట్లో సార్ వచ్చి మీటింగ్ పెట్టింది. సార్ మీ పేరేంటి సార్? నా పేరు మా పెదవుపాలెం, పేరు చంద్రయ్య. పేరు చంద్రయ్య. ఏం పని చేస్తాడు? గొర్రెల కాసేది బేరం చేసింది, ఇప్పుడు గొర్రెల కట్టాను. గొర్రెల కాసే వ్యక్తి నువ్వు బ్రాంచ్ అయ్యారు గట్టిగా. మీటింగ్ పెట్టింది. నాకు షుగర్ వచ్చింది, మామూలుగా ఏమొచ్చింది? షుగర్ వచ్చింది. ఆ మీటింగ్ చెప్పినాక మీటింగ్ వీళ్ళ కార్యాలతో తొడుగు పోయినా ఇమ్మడ పోయినా మందులు పోయినా ఎవరు నమ్మలేదు. నేను పోయినా రాయలనే మందులు ఇప్పించాడు సార్. నా షుగర్ పోతే నీకు గొర్రె పోతే అయితే నాకు షుగర్ తక్కువైంది. షుగర్ తక్కువైందా?